무슨 소리예요? 대박. 아 웃겨. 처음 듣는 소리. 아줌마 이거 짱 잘해. 이거 뭐라는 거예요 지금? 응. 무슨 소리예요? 대박. 아 웃겨. 처음 듣는 소리. 아줌마 이거 짱 잘해. 이거 뭐라는 거예요 지금? 응. 루디야 하지 말자. 아니 사람 내리면 좀 비켜줘야지. 내린다는데. 세 번을 얘기도 했는데. 사람이 많았어요? 많긴 많았는데. 안. 그래도 약간 그대로 비켜주는 그러고. 신용은 하잖아 다들. 사랑이 안녕. 왜 너무 가격하게 그래? 응? 어? 사랑이 안녕해. 사랑이, 루디 어디 갔다 왔어? 루디야. 털 깎았네. 네. 루디야. 루디야 이렇게 해봐. 줄 그렇게 하면 안 돼요. 줄 안 돼요. 사랑이 뒤에 숨었다. 사랑이 뒤에 숨었네, 진짜. 사랑아. 예쁜 원피스. 언니 쓰러졌다. 언니 살려달래, 사랑아. 어떻게 일어나. 사랑아. 언니 아프대. 사랑아, 언니 노숙 살고 있잖아. 노숙. 쟤 뭐해? 되게 멋지다. 강아지도 있어. 쟤 봐봐 멍멍. 쟤 멍멍 있어 멍멍이. 멍멍이 짱 귀여워. 와 이렇게 하면 되는구나. 아, 언니가 아직 안 나왔어요. 네.